హరే కృష్ణ మాతాజీ ప్రభుస్ అందరికీ అటెండ్ అయినందుకు ధన్యవాదాలు. ఈరోజు మనం 6వ అధ్యాయంలో మొన్న ఏ శ్లోకం వరకు చూసాం మాతాజీ? ఎవరికైనా గుర్తుందా? 10వ శ్లోకం వరకు ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం श्री राधा कृष्ण पादान सहगण ललिता श्री विशाखान्वितांश्च नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्तिवेदांता स्वामिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. మనం మన 10వ శ్లోకంలో ఏం చూసాము అంటే 6వ అధ్యాయము 10వ శ్లోకంలో యోగి అయిన వాడు తన దేహమును మనస్సును ఆత్మను సదా భగవాను సంబంధంలో నియుక్తం చేసి ఒంటరిగా ఏకాంత స్థలం నందు నివసించుచు సావధానంగా మనస్సును నియమింపవలెను. అతడు కోరికల నుండి మరియు సమస్తమును కలిగి ఉండవలను భావనల నుండి ముక్తుడై ఉండవలను. అంటే ఏకాంత స్థలానికి నివసించడానికి వెళ్ళాలి. ఎందుకు అంటే మనస్సుని తన చేతుల్లో ఉంచుకోవడానికి అనమాట. దేహాన్ని మనసుని ఆత్మని సదా భగవంతుని సంబంధంలో నియుక్తం చేయాలని చెప్తున్నారు అనమాట. ఓకే, హరే కృష్ణ. మనం లాస్ట్ డే రోజు ఏం చూసాము అంటే మనకి కామ క్రోధ లోభ మద మోహ మాత్సర్య అనే ఈ యొక్క 6 కూడా మనల్ని పతనం చేయడానికి కారణాలు అన్నమాట. కాబట్టి మనం వీటిని వదులుకోవాలి. అట్లాగే నెక్స్ట్ పార్ట్ ఏంటి అంటే వాట్ ఈస్ ద యోగా అంటే యోగా అంటే ఏమిటి, దాన్ని భగవంతుడికి కనెక్ట్ చేయడమే నిజమైన యోగా అనమాట. ఎగ్జాంపుల్గా ఏమున్నాయి దీంట్లో? కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగము, భక్తి యోగము. మనం ఈరోజు చూడబోయేది ఏంటి అంటే అష్టాంగ యోగం అనమాట. ఈ అష్టాంగ యోగంలో కూడా మనం ఇట్లా స్క్రీన్ మీద చూడొచ్చు ఎన్నెన్ని అష్టాంగ యోగాలో కూడా ఏమేమి ఉన్నాయి అని. కూడా చాలా చాలా రకాలైన కొన్ని ఈ యోగాస్ అనేది డిఫరెంట్ యోగాస్ అనేది ఇక్కడ ఇవ్వడం అయింది. ఈ యోగాలు ఏంటి అంటే మన శరీరానికి, అలాగే ఇది భగవంతుడు చెప్పిన అష్టాంగ యోగం కాదనమాట. ఇవి ఏంటంటే కొన్ని ఆసనాల్లాగా చెప్తారు.
వాట్ ఈస్ ద అష్టాంగ యోగ అంటే మరి అష్టాంగ యోగము అంటే ఏమిటి? భగవంతుడు చెప్పిన అష్టాంగ యోగము ఏంటి అంటే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యానం. ఇవి ఏంటి అంటే యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్స్ అన్నమాట, అంటే బాహ్యంగా మనము ఎలా నియంత్రించుకోవాలి. నియమ అంటే ఇంటర్నల్, అంటే మనం ఆంతరంగికంగా ఎలా నియంత్రణ కలిగి ఉండాలి అనేది. అలాగే ఆసన అంటే పొజిషన్ అన్నమాట, అంటే మనం ఆ కూర్చునే సీట్ అంటే కూర్చునే యొక్క ప్లేస్ అన్నమాట. అలాగే ప్రాణాయామ అంటే బ్రీతింగ్ కంట్రోల్, మనం శ్వాసని ఎలా, శ్వాస మీద ధ్యాస అని చెప్తారు కదా, అది మనం కంట్రోల్ ఎలా చేయాలి అనేది. అలాగే ప్రత్యాహార అంటే సెన్సెస్ని మనం ఉపహరణ చేయడం అనమాట, అంటే మనము సెన్సెస్ని ఉపహరించుకోవడం అనమాట, మన ఇంద్రియాలని ఉపసంహరించుకోవడం. అలాగే ధారణ అంటే ఏంటంటే మనము ఆ, ధరించడం అంటే కాన్సన్ట్రేషన్, మనం మనసుని లగ్నం చేయడం అనమాట. ధ్యాన అంటే ఏంటంటే మనం ఆ యొక్క ఆ మెడిటేటివ్ని అబ్జర్వేషన్ చేసుకోవడం అనమాట. నెక్స్ట్ లాస్ట్ ఏంటి అంటే సమాధి, అంటే మనము పూర్తిగా సంలగ్నం అవ్వడం. ఇది మనకి ఇక్కడ ఏం చెప్తున్నారంటే యమ అంటే మనం చేయవలసినవి అంటే నియమాలు, దానికి సానుకూల సూచనలు అని. అంటే మనం ఎగ్జాంపుల్గా ఏం చేయాలి అంటే జపం చేయడము, ఇదనమాట అంటే డూస్ అనమాట, ఏమేమి చేయాలి అనేవి తెలుసుకోవడం అనమాట యమ అంటే. నియమ అంటే ఏంటంటే చేయకూడనివి, కొన్ని కొన్ని నిషేధాలు అనేవి మనకి ఉంటాయి, వాటిని చేయకూడదు. అలాగే ఆసనం అంటే మనం కూర్చున్న భంగిమలు, మనం శరీరాన్ని నియంత్రించడం అనమాట, అంటే మనం కూర్చున్న పొజిషన్ బట్టి మన యొక్క ధ్యాస అనేది ఉంటూ ఉంటుంది, అందుకని ఆసనం అనేది కూడా చెప్తారు. నాలుగవది ఏంటంటే ప్రాణాయామం, అంటే శ్వాసను మనం నియంత్రించడం. ఇక్కడ కుంభకం, రేచకం ఇటువంటివి కూడా చెప్తూ ఉంటారు. అలాగే ప్రత్యాహార అంటే ఇంద్రియాలను ఉపసంహరించుకోవడం. ధారణ మనసుని నియంత్రించడం, అలాగే మనసు యొక్క శోషణను కూడా పరిష్కరించడం అనమాట. ధ్యానం అంటే విష్ణువుపై ధ్యానం. అలాగే సమాధి అంటే ఏంటంటే మనం పూర్తిగా మైమర్చిపోవడం, అంటే వాళ్ళకి ఒకవేళ వాళ్ళ దగ్గరికి మనం చేత్తో అంటుకున్నప్పుడు వాళ్ళకి ఏమీ ఆ స్పర్శ అనేది కూడా ఉండదన్నమాట, అంత పూర్తిగా మైమర్చిపోయి వాళ్ళు ఆ పూర్తి శోషణ అనేది ఉంటుంది, దానిని సమాధి అని అంటారు. అంటే మనం చూస్తాము ఏవి ఎలా, ఎందుకు, ఎప్పుడు, ఏ టైంలో, ఎక్కడెక్కడ, ఇలా దానికి ఒక పూర్తి నియంత్రణ అనేది కలిగి ఉండాలి మనం. అంటే మనం ఎప్పుడు ఎలా చేయాలి, ఎందుకు చేయాలి, ఇదంతా కూడా మనకి పూర్తి అవగాహన అనేది ఉండాలన్నమాట. అలాగే ఈ అష్టాంగ యోగము ఇవి చేసే వాళ్ళు ఏంటంటే కొంతమంది ఏంటి కొన్ని లక్ష్యం, కొంతమంది ఏం చేస్తారంటే అష్టసిద్ధులని పొందడానికి, అంటే మనకి అవి ఉంటాయి అణిమ, మహిమ, గరిమ, లగిమ, ప్రాప్తి, ప్రాకామ్య, ఈశిత్వ, వశిత్వ, ఇట్లా ఉంటాయి అన్నమాట. వాటిని పొందడానికి చేస్తూ ఉంటారు. అణిమ అంటే ఏంటి అంటే చాలా సూక్ష్మమైన రూపాన్ని ధరించడం. ఇప్పుడు మనం హనుమంతుడిని చూస్తాం కదా, హనుమంతుడు కూడా ఏంటి చాలా చిన్నగా కూడా మారిపోగలుగుతారనమాట ఆయన. అలాగే అణిమ, మణిమ. మణిమ అంటే ఏంటంటే ఆయన భారీ రూపాన్ని కూడా పొందగలుగుతాడు, ఆయన ఇష్టం వచ్చినప్పుడు అనుకుంటే ఆయన పెద్దగా కూడా అయిపోతాడు అనమాట. గరిమ అంటే ఏంటంటే వాళ్ళ యొక్క బరువుని పెంచేసుకుంటూ ఉంటారు. అలాగే లగిమ అంటే చాలా బరువుని చాలా తగ్గించేసుకుంటారనమాట. తర్వాత ప్రాప్తి అంటే ఏంటంటే వాళ్ళు ఏది కావాలనుకుంటే దాన్ని వాళ్ళు శూన్యంలో నుంచి కూడా, అంటే ఏమీ లేని చోట నుంచి కూడా వాళ్ళు దాన్ని పొందగలుగుతూ ఉంటారనమాట. అలాగే ఈశిత్వ అంటే ఇంద్రుడు లేకపోతే దిక్పాలకులు, ఇప్పుడు దిక్కులు ఉంటాయి కదా, వాటిని కూడా వీళ్ళు నియంత్రించగలుగుతూ ఉంటారనమాట. అలాగే వశిత్వం అంటే ఏంటి అంటే మనసు పైన, వారి యొక్క మనసు పైన నియంత్రణ కలిగి వేరే వాళ్ళ మనసులను కూడా, అంటే వేరే వాళ్ళని కూడా హిప్నటైజ్ చేసినట్లుగా, వాళ్ళు చెప్పినట్లుగా వినేలాగా చేస్తూ ఉంటారు. అంటే వీళ్ళు ఏంటంటే వీళ్ళు చెప్పినట్టు కాకుండా వాళ్ళు ఏదైతే చెప్తారో దాన్ని కూడా వీళ్ళు పాటించేటట్లుగా వాళ్ళు చేస్తారనమాట. అలాగే మనం చూసాము ఇప్పుడు కర్మయోగంలో ఏంటి అంటే కొంత స్వార్థం అనేది ఉంటుంది, అంటే ఈ కర్మ చేస్తూ
నిష్కామ కర్మ యోగం వైపు వెళ్ళే వరకు ఏంటి సకామ కర్మ అంటే యోగం యోగం కాదు, సకామ కర్మ చేసేటప్పుడు ఏంటి అంటే మన యొక్క కర్మ ఫలితాన్ని ఆశించుకుంటూ ఉంటాము. అలాగే కర్మ చేస్తూ తర్వాత కర్మ యోగంలోకి వచ్చినప్పుడు ఆ కర్మకాండలు అలాగే సకామ కర్మ వాటిని దాటి కర్మ యోగంలోకి వచ్చినప్పుడు ఏంటంటే మనం మన యొక్క ఆ, కర్మ ఫలితాన్ని భగవంతునికి అప్పచెప్పడానికి అంటే భగవంతునికి ఇవ్వడానికి ప్రయత్నం చేస్తూ ఉండాలన్నమాట. కాబట్టి ఆ కర్మలో ఏంటి అంటే అన్నీ కూడా ఆ, మనం యాక్షన్స్ అనేవి చేయాలి. కానీ ఈ అష్టాంగ యోగంలో దీంట్లో ఏంటంటే యాక్షన్ అంటే కర్మ అనేది ఉండదన్నమాట. ఆ నెక్స్ట్ వచ్చేది ఏంటి అంటే భక్తి. భక్తి యోగంలో ఏంటంటే కర్మ అనేది ఉంటుంది, అలాగే జ్ఞానం అనేది తెలుసుకుని కూడా ఉంటాము, అలాగే భగవంతుని గురించి కూడా మనం ఆ, ధ్యానిస్తూ ఉంటాం అన్నమాట. మనం ముందుగా ఒక్కొక్క అంగాన్ని చూసుకుంటూ వెళ్ళొచ్చు. యమ యోగి యుంజీత సతతం ఆత్మానం రహసి స్థిత ఏకాకీ యత చిత్తాత్మా నిరాశీర పరిగ్రహ. యోగి సర్వదా దేహాన్ని మనసును ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసుని నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమి పరిగ్రహించకుండా ఉండాలి. మనం అంటే మనసుని మన కంట్రోల్లోకి తీసుకొచ్చుకోవడం కోసం మనం ఏం చేయాలి, మన యొక్క ఏకాంత ప్రదేశంలోకి వెళ్ళిపోవాలన్నమాట. ఎందుకు అంటే అక్కడైతే మనల్ని ఎవరు డిస్టర్బ్ చేయరు కాబట్టి. అందుకే మనం కూడా ఏం చేస్తూ ఉంటాం, సపోజ్ ఇప్పుడు భక్తి చేసేటప్పుడు అంటే జపం చేస్తూ ఉన్నాము, జపం చేసేటప్పుడు ఏం చేస్తూ ఉంటాం, మనల్ని కూడా మన ఇంట్లో ఒక్కొక్కసారి డిస్టర్బ్ చేస్తూ ఉంటారనమాట. అంటే జపం మొదలు పెట్టగానే ఎవరో ఒకళ్ళు ఏదో ఒకటి అడుగుతూ ఉండడం, ఎవరో ఒకళ్ళు ఏదో ఒకటి మాట్లాడుతూ ఉండడం, కాబట్టి మనల్ని కూడా డిస్టర్బ్ అనేది ఉంటుంది. అందుకే మనకి ఏమని చెప్తూ ఉంటారంటే బ్రహ్మ ముహూర్తంలో జపం చేయాలి అని. అంతేగాని మనం సపోజ్ ఇప్పుడు ఏకాంత ప్రదేశం కోసం మనం అడవులకి, ఇప్పుడు అసలు అడవులు ఉన్నాయా, పెద్ద పెద్ద ఇప్పుడున్న మెట్రో నగరాలు మొత్తం ఇంతకుముందు ఏమీ ఉండేది కాదు, కానీ అవన్నీ కూడా ఇప్పుడు పెద్ద పెద్ద నగరాలు అయిపోతూ ఉన్నాయి అన్నమాట. అలాగే ఇప్పుడు ఉన్న పరిస్థితుల్లో మనం అడవులకు కూడా వెళ్ళలేము. కాబట్టి మనం ఏం చేయాలి అంటే ఎల్లప్పుడూ కూడా భగవంతుని నామాన్ని జపిస్తానికి, అలాగే ఉదయం టైంలో చేస్తే ఏంటంటే మనల్ని ఎవరు డిస్టర్బ్ చేయరు కాబట్టి మనం ఆ టైంలో భగవంతుని యొక్క నామజపాన్ని చేయడానికి ప్రయత్నం చేయాలి. అది యమ అంటే మనం చేయవలసినవి అనమాట. నెక్స్ట్ నియమ. ఓకే, హరే కృష్ణ. ఇది కూడా ఇంపార్టెంట్ శ్లోకం, ఎవరైనా చదువుతారా? హ్యాండ్ రైజ్ చేయండి మాతాజీ ప్రభుజీ. స్వప్న మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. 6వ అధ్యాయము 17వ శ్లోకము. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. హరే కృష్ణ ప్రభుజీ. ఓకే, హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ఇక్కడ ఏం చెప్తున్నారు అంటే సారీ, హరే కృష్ణ. ప్రభు 10వ శ్లోకం చదివి 15వ శ్లోకంకి వెళ్తున్నాం ప్రభుజీ. అంటే ఇవి వీటిని బట్టి కొంచెం అంటే ఇప్పుడు మనకి నియమ గురించి చెప్పాలి కాబట్టి అట్లా శ్లోకాలు మారుతాయి మాతాజీ, నో ప్రాబ్లం. చూద్దాం మాతాజీ. ఇక్కడ ఏం చెప్తున్నారు అంటే ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. మనకేంటంటే ఇందాక యమ అయిపోయిన తర్వాత నియమ అంటే మనము ఏమి అంతర్గతంగా కూడా ఎలా చేయాలి అంటే మన ఆహారం ఎలా ఉండాలి, మన నిద్ర అనేది ఎలా ఉండాలి, మన యొక్క విహారం అంటే ఆ యొక్క మనం టైం అంటే ఖాళీ సమయాల్లో మనం వాటిని ఎలా వినియోగించుకోవాలి, అలాగే మన యొక్క పనుల అలవాట్లు అంటే మనం చేసే కర్మలు ఎలా ఉండాలి అనేది ఈ భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి. అంటే ఎవరైతే ఇటువంటి వాటిని క్రమబద్ధీకరించి
ఉంటారో వాళ్ళు ఈ భౌతిక దుఃఖాలు పోగొట్టే యోగ స్థితికి వెళ్తారు అని చెప్తున్నారు అనమాట. అంటే ఇదేంటి, ఇదంతా కూడా ఆధ్యాత్మికంగానే మనకి చెప్తున్నారు. కానీ భౌతికంగా కూడా మనము ఈ ఆహారము, నిద్ర, విహారము, ఈ యొక్క పనుల అలవాట్లను మనము క్రమపరచలేకపోతే భౌతికంగా కూడా ఏంటి సక్సెస్ అనేది పొందలేమన్నమాట. మనకి అందుకే చూస్తాం, సపోజ్ ఇప్పుడు ఎవరైనా గొప్ప స్పోర్ట్స్ ప్లేయర్ అవ్వాలనుకోండి, వాళ్ళు ఇష్టం వచ్చినట్టు తినేసి వాళ్ళు ఇష్టం వచ్చినట్లు తిరిగేస్తూ ఉన్నారనుకోండి, అది వాళ్ళు దాన్ని చేరుకోలేరు. అలాగే సింగర్స్ ఉంటారు, సింగర్స్ కూడా ఏంటి, వాళ్ళు ఏదన్నా గొప్పగా అంటే మ్యూజిక్ చేసేటప్పుడు వాళ్ళు ఆ పాటలు పాడేటప్పుడు చాలా శ్రద్ధగా ఈ యొక్క ఆహారపు అలవాట్లని నియంత్రించి ఉండాలి. లేకపోతే ఏమవుతుంది, సపోజ్ వాళ్ళు ఐస్ క్రీమ్స్ అనో కూల్ డ్రింక్స్ అనో ఏ ఫుడ్ పడితే ఆ ఫుడ్ తీసుకున్నారనుకోండి, వాళ్ళ యొక్క గొంతు అనేది పాడవుతుంది అనమాట. దానివల్ల వాళ్ళకి ఈ యొక్క ఆ భౌతికంగా కూడా ముందుకి అంటే ఆ యొక్క వాళ్ళు అనుకున్నది సాధించలేరు అనమాట. కాబట్టి అందుకే మనకి భౌతికంగా కూడా ఇది చాలా ఇబ్బంది కలిగిస్తూ ఉంటుంది. అంటే మన ఇష్టం వచ్చినట్లు తింటూ, మన ఇష్టం వచ్చినంతసేపు నిద్రపోతూ ఉండడము, ఇదంతా కూడా మనకి ఇబ్బంది అనేది కలుగుతూ ఉంటుంది అనమాట. అలాంటిది మనం భగవంతునితో యోగంతో కూడి ఉండి మరి ఇవన్నీ అంటే మనం ఆధ్యాత్మికంగా ముందుకు వెళ్ళాలి అంటే ఇది చాలా ముఖ్యం. భక్తి అనేది చాలా చిన్న విషయం కాదనమాట. భక్తి అనేది కూడా చాలా పెద్ద విషయం. మరి మనం దీనికి ఏం చేయాలి? అందుకే ముందు ఆహారము అంటే ఏంటి, మనము భగవంతుడికి సంబంధించిన ఆహారం అంటే ప్రసాదాన్ని మాత్రమే తీసుకోవాలి. అలాగే మాట్లాడే మాటలు, ఎందుకు అంటే మన యొక్క జిహ్వ అనేది ఏదైతే ఉందో అది ఆహారం తీసుకోవడము అలాగే మాట్లాడడము, ఇవి రెండింటిని కూడా మనం చాలా జాగ్రత్తగా యూజ్ చేయాలి. అంటే మన నాలుకని మనం చాలా జాగ్రత్తగా యూజ్ చేయాలన్నమాట. అంటే భగవంతునికి సంబంధించిన ప్రసాదాన్ని తీసుకోవడం, అలాగే భగవంతునికి సంబంధించిన వాక్కుని అంటే ఆయనకు సంబంధించిన విషయాలని మాట్లాడుతూ ఉండడం. ఎందుకు అంటే ఈ జిహ్వ అనేది చాలా ఇంపార్టెంట్ కాబట్టి దాన్ని కంట్రోల్లో ఉంచామనుకోండి, మిగతా సెన్సెస్ అంటే మిగతా ఇంద్రియాలన్నీ కూడా కంట్రోల్లో ఉంటాయని చెప్తారు. అందుకే యుక్తాహార అని ఇక్కడ చెప్తున్నారు. మన శరీరాన్ని ఆత్మ నిలబెట్టగలిగే ఆహారాన్ని, కృష్ణ ప్రసాదాన్ని మనం తీసుకోవాలి. అలాగే నిద్ర ఏంటి అంటే మనము సాయంత్రం టైంలో చాలా త్వరగా నిద్రపోవాలన్నమాట. అలా కాకుండా మరి అర్ధరాత్రుల వరకు మెలుగు నుండి మనం ఏదో టైంలో లేచామనుకోండి, మన బాడీకి మంచిది కాదు, అది ఆధ్యాత్మికంగాను ముందుకు వెళ్ళేలాగా చేయదన్నమాట. అందుకే మనం సూర్యాస్తమయం లోపు మనం ఆహారం అనేది తీసుకోవాలి. ఎందుకు అంటే త్వరగా ఆహారం తీసుకోగలిగితే అది త్వరగా డైజెస్ట్ అవుతుంది. అది త్వరగా డైజెస్ట్ అయిపోయింది అనుకోండి, మనకి త్వరగా వెంటనే అంటే మార్నింగ్ టైంలో బ్రహ్మ ముహూర్తంలోనే మనకి మెలకువ అనేది వస్తుంది. అలా కాకుండా మనము ఎప్పుడో అంటే ఒక నైట్ 9 గంటలకో 10 గంటలకో ఎప్పుడో మనం ఆహారాన్ని తీసుకున్నాం అనుకోండి, అది సరిగా డైజెస్ట్ అవ్వదు. దానివల్ల మనకి మత్తుగా నిద్ర అనేది బాగా ఎక్కువ అయిపోతుంది. దానివల్ల మనం ఉదయం లేవలేకపోవడం వల్ల మన యొక్క దైనందిన కార్యక్రమాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా లేట్గా అవుతూ ఉంటాయి అన్నమాట. కాబట్టి మనం ఏం చేయాలి అంటే వీలైనంత త్వరగా నిద్రపోవాలి, అలాగే వీలైనంత త్వరగా ఆహారం తీసుకోవాలి. అంటే సూర్యాస్తమయం లోపు. అలాగే మనం బ్రహ్మ ముహూర్తంలో లేవడానికి కనీసం 5 గంటలకో 6 గంటలకో లేచి మనం భగవంతుని యొక్క నామాన్ని జపించడానికి ప్రయత్నం చేసుకోవాలి. కాబట్టి మనం ఆ సమయాన్ని చాలా బాగా ప్లాన్ చేసుకోవాలి. అందుకే ఒక శిష్యుడికి ఉండాల్సిన ముఖ్య లక్షణం ఏంటి అంటే డిసిప్లిన్, అంటే క్రమశిక్షణ అనమాట. అంటే ఆహారపు అలవాట్లని క్రమబద్ధీకరించుకోవడము అని చెప్తారనమాట. అందుకే మనకి శ్రీ రూపగోస్వామి ఆయన ఏంటంటే ఒక 2 గంటలు మాత్రమే నిద్రపోయేవారు. మిగతా టైం అంతా కూడా ఆయన గొప్ప గొప్ప గ్రంథాలు అనేవి రచిస్తూ ఉండేవాళ్ళు అనమాట. అలాగే శ్రీ హరిదాస్ ఠాకూర్ ఆయన కూడా కేవలం రోజుకి 2 గంటలు మాత్రమే నిద్రపోయేవాళ్ళు. మిగతా 22 గంటలు కూడా ఏంటంటే ఆయన భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండేవాళ్ళు. రోజుకి 192 జపం మాలలు అనేవి ఆయన చేసేవాళ్ళు అనమాట. కాబట్టి వాళ్ళు అలా చేశారు కదా అని మనం వాళ్ళని అనుకరించకూడదు. కాకపోతే వాళ్ళు మనకి ఏదైతే నిర్దేశించారో దాన్ని అనుసరించాలి. అంటే మన శరీరానికి ఎంత అయితే నిద్ర అవసరమో అంత నిద్రపోతూ మనం మన యొక్క పనులని, మన యొక్క అలవాట్లని క్రమబద్ధీకరించుకుంటూ ముందుకు వెళ్ళాలని చెప్తున్నారనమాట. కాబట్టి కాలాన్ని వ్యర్థం చేయకూడదు. సమయం వ్యర్థం అనే దానికి కూడా ఒక 4 విషయాలు అనేవి ఉంటాయి. అంటే మనకి ఎక్కువగా టైం వేస్ట్ మనకి ఎక్కడ అవుతూ ఉంటుంది అని మనం పరిశీలించుకుంటే
ఒకటి ఏంటంటే ఎక్కువగా మనం మాట్లాడేది, మనం వేరే వాళ్ళ చెప్పే దాంట్లో తప్పులు వెతుకుతూ ఉంటాం అనమాట. అది కూడా టైం వేస్ట్. అలాగే వేరే వాళ్ళ గురించి మాట్లాడుతూ ఉంటాం, అంటే మనకి ఏదో కొంత ఎవరో చెప్తారు, దాన్ని మనం ఇంకేదో ఊహించేసుకుని వేరే వాళ్ళకి చెప్తూ ఉంటాం, చాడీలు అంటూ ఉంటారు కదా. ఇట్లా అంటే దాంట్లో కూడా మనం టైం వేస్ట్ చేసుకుంటూ ఉంటాం అనమాట. ఇది మనకు అవసరమా లేదా అనేది కూడా ఆలోచించాం. అలాగే మూడవది ఏంటి అంటే నిద్ర. అంటే అవసరమైన దానికంటే కూడా ఎక్కువగా నిద్రపోతూ ఉండడం. నాలుగవది ఏంటంటే డిస్ట్రాక్షన్స్ అన్నమాట. అంటే మనము ఇట్లా డిస్ట్రాక్ట్ అయిపోతూ ఉంటాం, మన ఒక కాన్సన్ట్రేషన్ నుంచి డిస్ట్రాక్ట్ అయిపోతూ ఉంటాం. సపోజ్ మొబైల్ ఉంటుంది, మనం మొదలు పెడతాము ఏదో ఒక భగవద్గీత సంబంధించిందనో లేకపోతే కృష్ణుడికి సంబంధించిందనో ఏదో ఓపెన్ చేస్తాం మనం. అది కొంత చూసిన తర్వాత మనం వెంటనే ఫోన్ పక్కన పెట్టేస్తే ఇబ్బంది లేదు, కానీ మనం ఏం చేస్తాము, వేరే వేరే వాటిలోకి వెళ్ళిపోయి ఇంకా ఆ టైం అనేది వేస్ట్ చేసేసుకుంటూ ఉంటాం అనమాట. అంటే ఏదైతే ఆధ్యాత్మికంగా ముందుకు తీసుకెళ్లేది ఉందో వాటిని మనం చేస్తూ ఉంటే ఇబ్బంది లేదు, కానీ అలా కాకుండా వాటిల్లోనే అంటే ఇంకా ఆ షార్ట్స్ అను లేకపోతే ఏవేవో వాటిని చూసుకుంటూ మనం టైం వేస్ట్ చేస్తే అది మనకి ఇబ్బంది కలిగిస్తుంది. నాత్యశ్నతస్తు యోగోస్తి నచైకాంతమనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రత్తో నైవ చార్జున. ఓ అర్జున, ఎవరైతే అతి ఎక్కువ తింటారో లేదా అతి తక్కువ తింటారో, అతి ఎక్కువ నిద్రపోతారో లేదా అతి తక్కువ నిద్రపోతారో వారు యోగంలో విజయం సాధించలేరు. అంటే అలా అని చెప్పి మరీ అసలు తినకుండా ఉంటే ఏమవుతుంది, మన శరీరానికి పోషణ లేక శరీరం అంతా నశించిపోతుంది అనమాట. కాబట్టి మనకి ఆహారం అనేది కూడా అవసరమే, ఎంతవరకు అవసరమో అంతవరకు తీసుకోవాలి. తక్కువ నిద్రపోయినా కూడా మనకి ఆ అలసట వల్ల ఏంటి, మనం జపము సరిగ్గా చేయలేము, అలాగే భగవంతుని యొక్క కార్యక్రమాల్లో కూడా పాల్గొనలేము. సపోజ్ మనం భగవద్గీత వింటూ ఉంటాము, నిద్ర వచ్చేస్తూ ఉంటుంది, ఎందుకంటే నిద్ర సరిపోలేదు కాబట్టి. బ్రహ్మముహూర్తంలో లేగమన్నారు కదా అని మనం బ్రహ్మముహూర్తం లేస్తాం, కానీ నైట్ మనం ఏ టైంకి పడుకున్నామో అది ఆలోచించము. అంటే మన బాడీకి మన శరీరానికి ఎంత నిద్ర అవసరమో అది అవసరంగా చేయాలి. అలాగే ఆసనం, యమ నియమ అయిపోయింది, తర్వాత ఆసనం అనమాట. ఆసనంలో ఏం చెప్తున్నారు, యోగ సాధన చేయటానికి మనిషి ఏకాంత ప్రదేశంలో ఆసనం తయారు చేసుకోవాలి. దీనిని కుశగడ్డి అంటే అక్కడ మనకు ఒక గడ్డి అనేది దొరుకుతూ ఉంటుంది కదా, కుశగడ్డి అంటారు అటువంటిది. అలాగే జింక చర్మము మరియు ఒక వస్త్రమును ఒకదానిపై మరొకటి వేసుకోవాలి. ఈ ఆసనము మరీ ఎక్కువ ఎత్తులో లేదా మరీ తక్కువ ఎత్తులో ఉండకూడదు. ఇవన్నీ కూడా ఈ అష్టాంగ యోగం చేసేవాళ్ళు పాటించాల్సిన నియమాలు అన్నమాట. ఆ ఆసనం మీద కూర్చుని ఇంద్రియాలను మనస్సును స్వాధీనపరచుకుని ఏకాగ్ర చిత్తంతో ఆత్మశుద్ధి కోసం యోగాభ్యాసం చేయాలి. ఆ ఆసనం కూడా మనిషి తన శరీరము, శిరస్సు, కంఠము కదలకుండా సమంగా స్థిరంగా ఉంచి దిక్కులు చూడకుండా ముక్కు చివర దృష్టిని నిలిపి, అంటే ఈ యొక్క ముక్కు కొన మీద ఆ యొక్క ఈ స్థిరమైన చూపు, కంటి చూపు అనేది, ఆ దృష్టి అనేది అక్కడ ఉండాలన్నమాట. అలాగే ప్రశాంత చిత్తంతో భయం విడిచిపెట్టి బ్రహ్మచర్య వ్రతం అవలంబించి మనోనిగ్రహం కలిగి బుద్ధిని నా మీదే లగ్నం చేసి నన్నే పతిగా గతిగా భావించి ధ్యానం చేయాలి. అంటే మనిషి ఏంటి, తన శరీరాన్ని అన్నిటిని కూడా అన్ని ఈ యొక్క చెప్పినవి ఏవైతే ఉన్నాయో వాటిని అన్నిటిని కూడా కదలకుండా చాలా సమంగా ఉండాలి, స్థిరంగా ఉండాలి, దిక్కులు చూడకూడదు, మన యొక్క దృష్టి కూడా ఒక ఇక్కడ నిలిపి ఉంచాలని చెప్తున్నారు. అలాగే మనోనిగ్రహం కలిగి ఉండాలి, బ్రహ్మచర్యాన్ని కలిగి ఉండాలి. చివరికి అన్నీ చేస్తూ కూడా ఏం చేయాలి, బుద్ధిని నా మీదే లగ్నం చేసి. అందుకే మనకి ఇప్పుడు యోగా చేయించే వాళ్ళు మరి ఇవన్నీ చేపిస్తారా, అది మనం ఆలోచించాలి. నిజమైన యోగా అనేది ఇలా భగవంతుడు చెప్పిందనమాట. ఆఖరికి ఏం చెప్తున్నారు, బుద్ధిని భగవంతుని మీదే లగ్నం చేసి అప్పుడు ఆ ధ్యానం అనేది చేయాలి. తర్వాత వచ్చేది ప్రాణాయామం, అంటే శ్వాసని నియంత్రించడం. లోనికి వచ్చే శ్వాస యందు బయటికి వెళ్ళే శ్వాసను యజ్ఞముగా సమర్పిస్తారు. అంటే ఆ బయటికి వచ్చే శ్వాసని లోపలికి వచ్చే శ్వాసని బయటికి వెళ్ళే యజ్ఞంగా, ఆ శ్వాస మీద యజ్ఞంగా సమర్పిస్తారనమాట. బయటకు వెళ్ళే శ్వాస యందు లోనికి వెళ్ళే శ్వాసని సమర్పిస్తారు. కొందరు ప్రాణశక్తి నియంత్రణలో నిమగ్నమై ప్రాణాయామాన్ని నిష్ఠతో అభ్యాసం చేస్తూ
లోనికి వచ్చే బయటికి వెళ్ళే శ్వాసల నియంత్రణ చేస్తూ ఉంటారు. అంటే వాళ్ళకి ఎప్పుడైతే అంటే ఒక వాళ్ళు ఎట్లా అనుకుంటే అట్లా, అంటే లోపలికి వెళ్ళాలనుకుంటే లోపలికి వెళ్ళనిస్తారు, బయటికి వెళ్ళాలనుకుంటే బయటికి వెళ్ళనిస్తూ ఉంటారు. అలాగే ఇట్లా తీసుకుంటారు, ఇట్లా వదులుతూ ఉంటారు అన్నమాట. అంటే ఇట్లా ఈ ప్రాణాయామం అనేది చేస్తూ ఉంటారు. 5వది ఏంటంటే ప్రత్యాహారం. ఈ విధంగా నిరంతరం మనస్సుని నాయందే నిలిపి క్రమశిక్షణ మనస్సు కలిగిన యోగి భౌతిక అస్తిత్వాన్ని ఆపివేయడం ద్వారా నాయందే పరమశాంతితో స్థితుడై భగవద్ రాజ్యమును పొందును. అంటే ప్రత్యాహారం అంటే అన్ని ఇంద్రియాలను కూడా నియంత్రించగలగాలి, మనస్సును కూడా. అప్పుడు ఆ క్రమశిక్షణ కలిగిన మనస్సు భౌతిక అస్తిత్వాన్ని, అంటే భౌతిక విషయాల పట్ల ఉన్న ఆ యొక్క కోరికలన్నింటినీ కూడా ఆపివేయడం ద్వారా భగవంతుని అందే పరమశాంతితో అతడు స్థితుడవుతాడు. తర్వాత భగవంతుని యొక్క రాజ్యాన్ని పొందుతాడు. తర్వాత వచ్చేది ఏంటంటే ధారణ. సంపూర్ణ క్రమశిక్షణతో మనస్సుని అన్ని స్వార్థపూరిత వాంఛల నుండి వెనక్కి మరల్చి పరమశ్రేష్టమైన ఆత్మ శ్రేయస్సు మీదనే లగ్నం చేస్తారు. అంటే ఎప్పుడైతే ఆ మనసును నిగ్రహించగలిగారో అవన్నీ కూడా మిగతా ఇంద్రియాలన్నీ కూడా క్రమశిక్షణలోకి వచ్చేస్తాయి అన్నమాట. అప్పుడు సంపూర్ణ క్రమశిక్షణతో మనసుని అన్ని స్వార్థపూరిత వాంఛలన్నమాట. అంటే మనసు అనేది చూస్తూ ఉన్నాం కదా, ఆల్రెడీ మనకి 9 శ్లోకాల వరకు అదే చెప్పారు. మనసు కోతి లాంటిది, దాని ఇష్టం వచ్చినట్లు అటు ఇటు వెళ్ళిపోతూ ఉంటుందన్నమాట. అది తినాలి, ఇది చూడాలి, అది వినాలి, ఇట్లా వెళ్ళిపోతూ ఉంటుంది. దాన్ని అటువంటి స్వార్థపూరిత వాంఛల నుండి వెనక్కి మరల్చి పరమశ్రేష్టమైన, అంటే అన్నిటికంటే శ్రేష్టమైనది ఏంటి? ఆత్మ అనమాట. ఆ ఆత్మ యొక్క శ్రేయస్సు మీదనే లగ్నం చేస్తారు. ఇటువంటి వారు యోగంలో సమస్త ఇంద్రియ కోరికలకు అతీతంగా ఉంటారు. నెక్స్ట్ 7వది ఏంటంటే ధ్యానం అన్నమాట. గాలి వీచని ప్రదేశంలో దీపం ఎలాగైతే నిశ్చలంగా ఉండునట్లుగా మనస్సు వశమునందున్న యోగి తన పరతత్వ ధ్యానంలో స్థిరంగా ఉండును. సపోజ్ ఒక ప్రచండమైన గాలి వీచే చోట మనం దీపం పెట్టామనుకోండి, వెంటనే అది ఆరిపోతుంది అనమాట. అలా కాకుండా గాలి వీచని చోట, ప్రశాంతంగా ఉన్న చోట మనం ఒక దీపాన్ని పెట్టినప్పుడు ఎలా ఉంటుంది? చాలా నిశ్చలంగా అది ప్రజ్వలిస్తూ ఉంటుంది అనమాట. అట్లాగే మనసు వశమునందున్న యోగి తన పరతత్వ ధ్యానంలో స్థిరంగా ఉంటాడు. అంటే మనసు కూడా ఎప్పుడైతే ఆ స్థిరంగా ఉండగలుగుతుందో, మనసుని మనం ఎప్పుడైతే కంట్రోల్ చేయగలిగామో అప్పుడు కూడా మన యొక్క ఇంద్రియాలు అనేవి వాటి ఇష్టం వచ్చినట్లు అవి వెళ్ళిపోవన్నమాట. కాబట్టి అప్పుడు ఏమవుతుంది? మన యొక్క ధ్యానం అనేది స్థిరంగా ఉంటుంది. ఆ పరతత్వం మీద మన యొక్క ధ్యానం అనేది స్థిరంగా ఉంటుంది. అటువంటి యోగి ఆ ధ్యాన లగ్నంలో ఉన్నట్లుగా భావించబడతారు. లాస్ట్ ఏంటంటే 20 నుంచి 23 శ్లోకాల వరకు ఉన్నది సమాధి. సమాధి అనబడు పరిపూర్ణత్వ స్థితిలో మానవుని మనస్సు సమస్త మానసిక కలాపముల నుండి యోగాభ్యాసము చేత నిరోధింపబడి ఉండును. శుద్ధమైన మనసుతో ఆత్మను వీక్షింపగలుగుట మరియు ఆత్మయందే ఆనందమును సుఖమును అనుభవించుట ఎందును అతనికి గల సమర్థతను బట్టి అట్టి పరిపూర్ణత స్థితిని నిర్ధారింపవచ్చును. అట్టి ఆనందమయ స్థితిలో పవిత్రమైన ఇంద్రియముల ద్వారా అనుభవమునకు వచ్చు అపరిమిత దివ్య ఆనందములో మానవుడు ప్రతిష్ఠితుడైన అతడు సత్యము నుండి వైదొలగక దానికి మించిన మరొక అధిక లాభం లేదని భావించును. అట్టి స్థితిలో నిలిచిన వాడు గొప్ప కష్టమునందైనను చెలింపడు. భౌతిక సంపర్కముచే ఉత్పన్నమగు సమస్త దుఃఖముల నుండి పొందబడు వాస్తవమైన ముక్తి ఇది. అంటే అతను ఆ ద్వంద్వాలకి అతీతంగా ఉంటాడనమాట. అంటే ఈ యొక్క పరిపూర్ణత ఆ స్థితి అనేది ఆ దుఃఖాల నుండి పొందబడు వాస్తవమైన ముక్తి అనేది కూడా ఇదే అని చెప్తున్నారు. హరే కృష్ణ మాతాజీ, ఎవరో ఒకరు హ్యాండ్ రైజ్ చేశారు, శ్లోకం చదువుతారా? రియల్మీ అని ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ.
భగవద్గీత యథాతథము 6వ అధ్యాయము ధ్యాన యోగము 24వ శ్లోకము. సనిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతసా సంకల్ప ప్రభవాస్కామాన్ త్యక్త్వా సర్వాన్ శేషతః మనసైవేంద్రియగ్రామం వినియమ్య సమంతతః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. మనిషి దృఢ సంకల్పముతో శ్రద్ధతో ఈ యోగమును మార్గము తప్పక అభ్యాసం చేయవలను. అంటే ఇటువంటి యోగముని అటువంటి మార్గాన్ని తప్పకుండా అభ్యాసం చేయాలి. ప్రాపంచిక తలపుల నుండి వచ్చిన అన్ని కోరికలను త్యజించి మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించవలెను. అంటే మనం అనుకోవచ్చు, అంటే ఏదన్నా కావాలి అనుకోవడమే కోరిక అని, కానీ ఒక్కొక్కసారి అది వద్దు అనుకోవడం కూడా భౌతికమైన కోరిక అనమాట. సపోజ్ ఇప్పుడు మనం చూడొచ్చు, ఎలా అయితే అర్జునుడు ఏమన్నాడు, వాళ్ళని చంపడం పాపం కదా, నేను ఆ పాపం చేయలేను అంటున్నాడు. మరి అది కూడా ఏంటి, ఒక భౌతికమైన కోరిక అనమాట. మనం అది కావాలి ఇది కావాలి అనుకోవడమే కోరిక కాదు. ఒకవేళ ఏదైతే ఒక ఉన్నతమైన మార్గం అంటే అభ్యాసం అనే మార్గం ఏదైతే ఉందో, లేకపోతే భగవంతుని చేరుకునే మార్గం ఏదైతే ఉందో, లేకపోతే మన యొక్క చేయవలసిన కర్మలు ఏవైతే ఉన్నాయో వాటిని మనం వద్దు అని చెప్పడం కూడా అది కూడా భౌతికమైన కోరికలాగానే వస్తుందన్నమాట. కాబట్టి అది మనకి చూడడానికి త్యాగం అనిపించవచ్చు, కానీ అది కూడా కరెక్ట్ కాదు. కాబట్టి ప్రాపంచిక తలంపుల నుండి వచ్చిన అన్ని కోరికలను త్యజించి మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించాలి. కాబట్టి మనకి మనసు అంటే అంటే ఒక్కొక్కసారి అదేదో తినాలనిపిస్తూ ఉంటుంది, ఏదన్నా చూడాలనిపిస్తూ ఉంటుంది. ఇట్లా చాలా మనకి చెప్పారు కదా, నవరంధ్రాలు ఉన్నాయన్నమాట. కాబట్టి నవరంధ్రాల్లో నుంచి మనకి ఏదో ఒక కోరికలు అనేవి కలుగుతూ ఉంటాయి. కాబట్టి వాటిని త్యజించి మనసుతో ఇంద్రియాలు అన్ని వైపుల నుండి నిగ్రహించాలి అని చెప్తున్నారు. ఇదంతా కూడా అష్టాంగ యోగంలో ఉండేవాళ్ళు పాటించాలి. నెక్స్ట్ ఇంకెవరైనా చదువుతారు శ్లోకం? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శనైరూపమ పరమేద్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మసంస్థం మనః కృత్వా నకించిదపి చింతయేత్. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. పూర్తి నిశ్చయంతో కూడిన బుద్ధి ద్వారా మనిషి క్రమక్రమంగా సమాధిలో నిలపనాలి. ఆ విధంగా మనసును కేవలం ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకూడదు. అంటే ఆ బుద్ధి ఏదైతే ఉందో దాన్ని పూర్తిగా క్రమక్రమంగా మనం సమాధిలోకి తీసుకెళ్ళిపోవాలన్నమాట. అంటే సమాధి స్థితి అంటే ఇందాక చూసాం కదా, పక్కన ఎవరన్నా ఏదైనా చేసినా కూడా వాళ్ళకి ఏంటి అనేది కూడా ఏమీ అర్థం కాదనమాట. అటువంటి స్థితిలోకి వెళ్ళాలి. అప్పుడు ఆ విధంగా మనసును కేవలం ఆత్మ మీదనే లగ్నం చేయాలి. మనం ఈ పిక్చర్ చూసినట్లుగా మన యొక్క అంటే ఆ యోగి యొక్క మనసు బుద్ధి కూడా మొత్తం భగవంతుని మీదే లగ్నమై ఉంటుంది. వాళ్ళకి ఇంకా వేరే ఆలోచన ఏది కూడా ఉండదు. ఇట్లా అనమాట. మనం ఆల్రెడీ దీని యొక్క ఎక్స్ప్లెనేషన్ చూస్తూనే ఉన్నాము. బుద్ధి అనేది మనసును కంట్రోల్ చేయాలి. మనసు ఈ ఇంద్రియాలన్నింటినీ కంట్రోల్ చేసేసి మొత్తం కూడా ఆ ఆత్మ మీద లగ్నం చేయగలగాలి. అలాగే పరమాత్మ వైపు ఆ ధ్యానం అనేది ఉండాలన్నమాట. సుప్రజామాతాజీ. హరే కృష్ణ. యతో యతో నిచ్చరతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతాం దాత్మన్యేవ వశం నయేత్. హరే కృష్ణ. యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతాత్ ఆత్మన్యేవ వశం నయేత్. ఈ చంచలమైన నిలకడలేని మనసు ఎక్కడెక్కడ తిరిగినా మనిషి దానిని నిశ్చయంగా వెనకకు తెచ్చి తిరిగి ఆత్మకు వశం చేయాలి. ఆల్రెడీ మనం ముందు పాటలో చూసాము. మొత్తం కూడా మనసు ఏంటి, చంచలమైనది. మనకి అప్పుడప్పుడు శత్రువు అవుతూ ఉంటుంది, అప్పుడప్పుడు మిత్రుడు అవుతూ ఉంటుంది. అది నిలకడలేనిది, ఒక కోతి లాంటి స్వభావం కలిగినది. కాబట్టి అది మనం ఇక్కడే కూర్చుంటాం, మన మనసు మాత్రం వేరే దేశాల్లో తిరిగి వస్తూ ఉంటుంది. మనం ఇక్కడే కూర్చుంటాం, మన మనసు మాత్రం ఒకసారి నిద్రిస్తూ ఉంటుంది. మనం నిద్రపోతూ ఉంటాం, మన మనసు మాత్రం తిరిగి వస్తూ ఉంటుంది. ఇట్లా అంటే మనకి ఆపోజిట్గా ఏదో ఒకటి చేస్తూ ఉండటానికి ప్రయత్నం చేస్తూ ఉంటుంది అనమాట. కాబట్టి మనత్రాయతే ఇది మంత్ర. అంటే మనసు నుండి మనం రక్షించుకోవాలి అంటే మనం మనసుకి మంత్రాన్ని ఇస్తూ ఉండాలి అనేది చూసాం మనం.
ప్రశాంతమనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమ కల్మషం. మనసు సంలగ్నమైన యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖపూర్ణత్వమును తప్పక పొందును. అతడు రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నట్టి గుణరీతి సమత్వమును అనుభూతి చేసుకుని గత కర్మ ఫలాల నుండి ముక్తిని పొందును. అంటే ఎప్పుడైతే మనసును లగ్నం చేసుకోగలిగాడో ఆ ఆధ్యాత్మిక సుఖం అనేది అతడు తప్పకుండా పొందుతాడు. అటువంటి దాంట్లో ఎటువంటి డౌట్ అనేది లేదు. ఎందుకు అంటే అతడు ఆ రజోగుణానికి అతీతుడు అవుతాడు. మనం 3వ అధ్యాయంలో చూసాము, అర్జునుడు అడుగుతాడు, మరి అసలు దీనికి అంతటికి కారణం ఏంటి అంటే, నాకైతే ఆ కొన్ని పనులు చేయడానికి ఎవరికైనా సరే, జీవాత్మకి కానీ లేకపోతే ఎవరైతే ఉన్నారో వాళ్ళకి అసలు ఈ యొక్క ఆలోచన ఈ కర్మల్ని చేయాలి లేకపోతే ఇది అనుభవించాలి అనేది అసలు ఎక్కడి నుంచి వస్తుంది ఏంటి అంటే భగవంతుడు చెప్పారనమాట. దీని అంతటికీ కారణం ఏంటంటే పాపమయ శత్రువు రజోగుణం అనమాట. కాబట్టి అతడు ఆ రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నట్టు గుణరీతి అంటే ఈ త్రిగుణాలకి అతీతుడు అవుతాడు. అప్పుడు అతడు సమత్వంతో గత కర్మ ఫలితాల నుండి అతడు ముక్తి పొందుతాడు. యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శ అత్యంతం సుఖమశ్నుతే. ఈ విధముగా ఆత్మ నిగ్రహం కలిగిన యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు. ఎల్లప్పుడూ పరమాత్మని దివ్యమైన సేవలో ఉండుటచే సంపూర్ణ ఆనందం యొక్క అత్యున్నత స్థాయిని పొందుతాడు. ఓకే, నాగమణి మాతాయి చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సర్వభూతస్థమాత్మానం సర్వభూతాని చాత్మాని ఇక్షతే యోగయుక్తాత్మ సర్వత్ర సమదర్శనః. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. నిజమైన యోగి నన్ను సకల జీవులలోను అలాగే నాలో ప్రతి జీవుడిని చూస్తాడు. ఆత్మదర్శి అయిన వాడు భగవంతుడనైన నన్ను సర్వభూతముల యందు దర్శిస్తాడు. మనకి చూసాం కదా, విద్యా వినయ సంపన్నే. అట్లా అందరి జీవుల్లో కూడా భగవంతుని చూస్తాడు, భగవంతుల్లో కూడా అందరి జీవులను కూడా దర్శిస్తాడు. పరిపూర్ణమైన ఆ యోగి అంటే ఆ సమాధి స్టేజ్కి చేరిన వాళ్ళు ఇంత పర్ఫెక్ట్గా ఉంటారనమాట. సుజాత మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. యో మాం పశ్యతి సర్వత్ర. హరే కృష్ణ. భగవద్గీత యథాతథము 6వ అధ్యాయము ధ్యాన యోగము. యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచమే న ప్రణశ్యతి. హరే నన్ను కృష్ణ. అంతటా హరే కృష్ణ మాతాజీ ధన్యవాదాలు. నన్ను అంతటా దర్శించేవాడికి నాయందే అన్నింటినీ దర్శించువాడు నన్ను కోల్పోడు, నేను వారిని కోల్పోను. అంటే అంతటా నన్ను దర్శించేవాడు అంటే ఏ ఒక్క వస్తువు చూసినా ఏ ఒక్క జీవిని చూసినా భగవంతునే దర్శిస్తుంటే అతను ఇంకా భగవంతుని కోల్పోయే ఛాన్స్ ఎక్కడుంది? ఆల్వేస్ రిమెంబర్ కృష్ణ. అతను ఎప్పుడు కూడా భగవంతుడి గురించే ఆలోచిస్తున్నాడు, అతడు భగవంతున్నే పొందుతున్నాడు, ఇంకా వేరేది ఏది కూడా అతను కావాలనుకోవట్లేదు. కాబట్టి అతడు భగవంతున్నే ఎల్లప్పుడూ కూడా దర్శిస్తూ ఉంటాడు, భగవంతుణ్ణి ఎప్పుడు కూడా అతడు కోల్పోడు. అలాగే ఎప్పుడు సతతం కీర్తయంతోమం అన్నట్లుగా ఎల్లప్పుడూ కూడా భగవంతుణ్ణి కీర్తించేవాడిని భగవంతుడు వదిలిపెట్టరు కదా, కాబట్టి ఆయన కూడా వారిని కోల్పోరు. నెక్స్ట్ ఇంకేమైనా చదువుతారా మాతాజీ? ప్రభుజీ శ్లోకం. ఓకే. సర్వభూతస్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వథా వర్తమానోపి సయోగి మయి వర్తతే. నేను పరమాత్మ ఒకటేనని నన్నే సర్వభూతముల యందు స్థితుడై ఉన్న పరమాత్మగా ఆరాధించు యోగి అన్ని రకాల కార్యకలాపములు చేస్తున్న నాయందే ఉంటాడు. అంటే నేను పరమాత్మ అంటే శ్రీకృష్ణ భగవానుడు చెప్తున్నారనమాట. అక్కడ సాకార రూపంలో ఉంటూ చెప్తున్నారు అర్జునుడికి, నేను అలాగే పరమాత్మ అంటే మన హృదయాల్లో ఉండే పరమాత్మ ఇద్దరు కూడా ఒకటే. ఎందుకు అంటే ఈ అష్టాంగ యోగం చేసేవాళ్ళు అంటే ధ్యాన యోగం చేసేవాళ్ళు, ఈ ధ్యానించేవాళ్ళు భగవంతుని ధ్యానించేవాళ్ళు వాళ్ళ యొక్క హృదయంలో ఉన్న పరమాత్మ రూపాన్నే ధ్యానిస్తూ ఉంటారనమాట. కాబట్టి ఇటువంటి యోగి నన్ను అలాగే పరమాత్మ ఒకటేనని, అలాగే ఆ పరమాత్మ సర్వభూతాలు అంటే అందరి జీవుల యందు కూడా స్థితుడై ఉన్న ఆ పరమాత్మని ఆరాధించు యోగి
అన్ని రకాల కార్యకలాపములు చేస్తున్న నాయందే ఉంటాడు. అంటే అతడు చూడడానికి ఆహారం తీసుకున్నా, లేకపోతే నిద్రిస్తున్నా, లేకపోతే అతను ఏదైనా కర్మలు చేస్తున్నా కూడా అతడు భగవంతుడి యందే ఉంటాడు. ఆత్మౌపమ్యేన సర్వత్ర సమం పశ్యతి యోర్జున సుఖం వా యది వా దుఃఖం సయోగి పరమో మతః. ఓ అర్జున, సకల జీవులను సమానంగా దర్శిస్తూ వాటి సుఖాలు దుఃఖాలు తనకే కలిగినట్టు స్పందించేవారు పరిపూర్ణమైన యోగులు. మనకి చాలా మంది మనం యోగులను చూస్తూ ఉంటాం, లేకపోతే భక్తులను చూస్తూ ఉంటాం. వాళ్ళు ఏంటి, అందరి జీవులను కూడా చాలా సమానంగా చూస్తూ ఉంటారనమాట. అలాగే వాళ్ళకు వచ్చే సుఖాలను కానీ వాళ్ళకు వచ్చే దుఃఖాలని, అంటే వాళ్ళు ఏదైనా ఇబ్బంది పడుతూ ఉంటే వాళ్ళు కూడా ఆ దుఃఖాల నుంచి వాళ్ళని బయటపడడానికి వాళ్ళని అంటే ముందుకి, అంటే భగవంతుని యొక్క ఆధ్యాత్మికత వైపు తీసుకువెళ్ళడానికి వాళ్ళు స్పందిస్తూ ఉంటారు. అటువంటి ఆ పరిపూర్ణమైన యోగులు. మరి ఇదంతా కూడా చెప్తూ ఉన్నారు. మనకి చూస్తే కనుక మరి ఇప్పుడు వరకు చెప్పింది అంటే ఆ ఏకాంత స్థలంలోకి వెళ్ళడం, నిటారుగా కూర్చోవడం, ఎటువంటి కోరికలు కానీ లేకపోతే మనసుని కంట్రోల్ చేయడం, ఏవి కూడా ధ్యాస పక్కకి వెళ్లకుండా ఇటువంటి అన్నీ కూడా అంటే చాలా చెప్పారనమాట భగవంతుడు. మరి ఇవన్నీ విన్న తర్వాత అర్జునుడు ఏమంటున్నారు అంటే, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు పలికెను, ఓ మధుసూదన, మనసు నిలకడలేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అనిపిస్తున్నది. అంటే అర్జునుడు అంతటి గొప్పవాడు చెప్తున్నాడు అనమాట, మనస్సు నిలకడలేనిది. కాబట్టి దీన్ని ఎలా మనం కంట్రోల్ చేయాలి? కాబట్టి అసలు ముందు మనసుని కంట్రోల్ చేస్తే కదా ఆ ఇంద్రియాలు, అలాగే మనం ఎటువంటి అంటే పక్కన ఎటువంటి శీతోష్ణాలు సుఖదుఖాలు మానాపమానాలు ఇవన్నీ వస్తున్నా కూడా మనం చెల్లించకుండా ఉండాలి అంటే మన మనసు అనేది మన కంట్రోల్లో ఉండాలి. మరి ఇదంతా ఎలా సాధ్యమవుతుంది? కాబట్టి నువ్వు చెప్పింది ఈ యొక్క అష్టాంగ యోగం ఏదైతే ఉందో, ఈ ధ్యాన యోగం ఏదైతే ఉందో, ఇది ఆచరించడానికి అసాధ్యమైనది అని అనిపిస్తుందని చెప్తున్నారు. ఎవరు అంటే గొప్ప ఏకాగ్రత కలిగిన అర్జునుడు. మనం చూసాం ఆయన ఆ చెట్టు మీద ఏం కనపడుతుంది అని అందరూ కూడా వేరే వేరే చాలా చెప్పినా కూడా అర్జునుడు చెప్పారు ఆ యొక్క పక్షి యొక్క కన్ను కనిపిస్తుంది అని. అంత ఏకాగ్రత కలిగిన వాడు అనమాట. అలాగే ఆకాశంలో ఎక్కడో చేప ఉంది, దాని యొక్క ప్రతిబింబం కింద నీళ్ళలో కనిపిస్తూ ఉంటే దానికి బాణం వేసి కొట్టగలిగిన వాడు అనమాట. అంతటి ఏకాగ్రత కలిగిన వాడు. అలాగే వనవాసంలో ఉండగలిగాడు, పాశుపతాస్త్రం పొందాడు శివుడి నుండి. ఇటువంటి అంటే అలాగే నరనారాయణ ఋషుల్లో నరుడు ఎవరు అంటే అర్జునుడు. అంత గొప్పవాడు అనమాట. అలాగే ఇక్కడ ఏం చెప్తున్నారు, వాయువుని ఇక్కడ చెప్తున్నారు అనమాట. చంచలం హి మన కృష్ణ ప్రమాథి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఓ కృష్ణ, మనసు చంచలము, కల్లోలితమైనది, బలమైనది మరియు మొండిపట్టుగలది. అలాంటి మనసును నిగ్రహించడం వీచే గాలిని అణచడం కన్నా ఎక్కువ కష్టంగా అనిపిస్తున్నది. అంటే ఆఖరికి అర్జునుడు ఏంటి, ఇట్లా అంటే ఒకవైపు నుంచి వెళ్ళే గాలిని దాని యొక్క దిశను కూడా మార్చగలిగిన వాడు అనమాట. అంత గొప్పవాడు. అటువంటి అర్జునుడు కూడా ఈ యొక్క నువ్వు చెప్పిన ఈ యోగం అనేది ఆచరించడం చాలా కష్టంగా అనిపిస్తున్నది. ఎందుకు అంటే నా యొక్క మనసు ఏదైతే ఉందో అది చంచలమైనది, చాలా కల్లోలితమైనది, అది ప్రశాంతంగా ఉండదు. అలాగే బలమైన మొండి పట్టుగలది. అంటే తను ఏమనుకుందో దానిని చేయడానికి విసిగిస్తూ ఉంటుంది అనమాట, ఒక రకంగా చెప్పాలంటే. కాబట్టి దానిని నేను కంట్రోల్ చేయడం అనేది నాకు చాలా కష్టంగా అనిపిస్తూ ఉన్నది అని చెప్తున్నారు. బట్ కృష్ణ, ద మైండ్ ఈజ్ మోర్ డిఫికల్ట్ టు కంట్రోల్ దెన్ ద వైండ్. అందుకే ఇక్కడ ఎగ్జాంపుల్గా చెప్తున్నారు, ఆ మనస్సు యొక్క అంటే ఆ వాయువునైనా మనం కంట్రోల్ చేయవచ్చు, కానీ మనసుని కంట్రోల్ చేయడం అనేది చాలా కష్టం అని చెప్తున్నారు అనమాట. మనం అనుకుంటూ ఉంటాము ఇతను పిహెచ్డి చేశాడు, లేకపోతే ఇతను చాలా గొప్పవాడు, చాలా గొప్పగా చదివాడు, సైంటిస్టు, కాబట్టి వీళ్ళు మైండ్ని కంట్రోల్ చేయగలరేమో అని అనుకుంటూ ఉంటామన్నమాట. కానీ వాళ్ళు కూడా చేయలేరు.
అలాగే అసలు ఏమీ చదువుకోలేదు కానీ నిష్ట కలిగి ఉన్నాడు, బహుశా అతను చేయవచ్చు, మనసుని కంట్రోల్ అనేది చేయవచ్చు అనమాట. అది కూడా భగవంతుని పైన మనసుని లగ్నం చేయగలిగితే చేయొచ్చు. కాబట్టి మనం అనుకుంటూ ఉంటాము ఇతను మనసు లగ్నం చేశాడేమో, ఇతను మనసును కంట్రోల్ చేశాడేమో అని, కానీ అది కరెక్ట్ కాకపోవచ్చు. అందుకే అర్జునంతటి వాడు కూడా మనసును కంట్రోల్ చేయడం అనేది చాలా కష్టంతో కూడుకున్న పని అని చెప్తున్నారనమాట. ఇక్కడ చూస్తే ఆ పక్షి కన్ను, అలాగే ఇక్కడ మత్స్య యంత్రము, అలాగే ఇక్కడ వాళ్ళు వనవాసంలో ఉన్నప్పుడు కూడా ఆయన ఇవన్నీ కూడా చేయగలిగారనమాట. ఆ గంధర్వులతో కూడా యుద్ధం చేస్తారు, అంతటి గొప్పవాడు. ఇది అర్జునుడు చెప్పిన తర్వాత మళ్ళీ ఇక్కడ భగవంతుడు చెప్తున్నారు. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, చంచల స్వభావమైన మనసును నిగ్రహించుట అతి కష్టం అనడంలో సందేహం లేదు, కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దానిని నిగ్రహించవచ్చు. ఒక్క నిమిషం. హరే కృష్ణ. కానీ ఇక్కడ ఏంటంటే భగవంతుడు చెప్తున్నారు అర్జునుడిని నిరాశపరచట్లేదని అనమాట. అంటే నువ్వు చెయ్యొచ్చు, ఎలా అంటే అభ్యాసము అలాగే వైరాగ్యముల ద్వారా ఇది చెయ్యొచ్చు అని చెప్తున్నారు. కాబట్టి మనం అనుకుంటూ ఉంటాము ఇది నా మనసుని నిగ్రహించడం చాలా కష్టము అని, కానీ దాన్ని అభ్యాసం చేయడం ద్వారా ఎల్లప్పుడూ కూడా మనం భగవంతుని యొక్క నామస్మరణ అంటే, మరి ఇది ధ్యాన యోగం కదా, లేకపోతే అష్టాంగ యోగం కదా, మరి మనం దాన్ని ఎలా మన మనసును నిగ్రహించాలి అంటే మనకే చెప్తున్నారు. మనము ఆ అభ్యాసం రోజు కూడా సాధన చేయడం, భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండడం, భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఉండడం, భక్తుల సాంగత్యంలో ఉండడం. ఇట్లా అంటే మనం చెప్పుకున్నాం కదా, ABCD అసోసియేషన్ ఆఫ్ డివోటీస్ అంటే మనం భక్తుల సాంగత్యంలో ఉంటాం. B అంటే బుక్స్ అంటే భగవద్గీత, భాగవతం, రామాయణం ఇటువంటి వాటిని చదువుతూ ఉండడం. C అంటే చాంటింగ్, ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండడం. D అంటే డైట్ అంటే ఎల్లప్పుడూ కూడా భగవంతుని యొక్క ప్రసాదాన్ని స్వీకరిస్తూ ఉండడం. ఇలా చేస్తూ మనం వైరాగ్యం అంటే కర్మల పట్ల కాదు, కర్మల యొక్క ఫలితాల మీద వైరాగ్యం కలిగి ఉంటే మనం ఆ యొక్క మనసుని నిగ్రహించవచ్చు అనేది తెలుసుకోవాలి. ఓకే మాతాజీ, ఎవరు హ్యాండ్ రైజ్ చేశారు? చదువుతారా శ్లోకం? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. అసంయతాత్మాన యోగో దుష్ప్రాప ఇతి మే మతిః వశ్యాత్మనా తు యతత శక్యో వాప్తుముపాయతః. మనస్సు అదుపులో లేని వానికి ఆత్మానుభూతి కష్టతరమైనది, కానీ మనస్సును నిగ్రహించడం నేర్చుకున్న వారు సరైన పద్ధతిలో యత్నించేవారు పరిపూర్ణత సాధించవచ్చు. ఇది నా అభిప్రాయము. అంటే కృష్ణ భగవంతుడు ఏంటంటే ఆయన మనల్ని నిరాశపరచాలన్నమాట. అంటే అర్జునుడు చెప్పారు కదా, మరి ఇది చాలా కష్టం కాబట్టి నేను చేయలేను అని. కానీ మన యొక్క మనస్సుని అదుపులో చేయడానికి కూడా ఆ అభ్యాసము, వైరాగ్యము అనేది. ఎందుకంటే కృష్ణుడు కొన్నిసార్లు ఏంటంటే మనల్ని గెలిపించి మన యొక్క విశ్వాసాన్ని పెంచుతారనమాట. అంటే మనకు గెలుపు వచ్చినప్పుడు మన మీద మనకి కాన్ఫిడెన్స్ అనేది పెరుగుతూ ఉంటుంది. ఒక్కొక్కసారి ఏం చేస్తారంటే మనల్ని ఓటమి అంటే మనం ఓడిపోయేలాగా చేస్తారనమాట. అప్పుడేంటి మనకి సహనం అనేది వస్తుంది. అంటే ఆ ఓటమిలో సహనం అనేది మనం నేర్చుకోవాలి. అంతేగాని నాకు ఇదేంటి ఇలా జరిగింది, నేను ఇలా చేయాలి కదా, ఇలా చేయకూడదు కదా, ఇట్లా మనం ఆలోచన అనేది చేయకూడదు అనమాట. అంటే మనం మొత్తానికి ఏంటంటే కృష్ణుడు ఏదైతే ఇచ్చాడో అది మన మంచికే అని మనం అర్థం చేసుకోవాలి. గెలిచామా ఓడామా అనేది ముఖ్యం కాదు, కృష్ణుడి వైపుకి మనం వెళ్ళామా లేదా అనేదే ఇక్కడ ముఖ్యము. మనం ప్రయత్నం చేసి మనం విఫలం చెందినా కూడా ప్రాబ్లం లేదు, కానీ ప్రయత్నం చేయడంలోనే విఫలం కాకూడదు. అందుకే అభ్యాసము సాధన అనేది ఎల్లప్పుడూ కూడా మనకి అది మనల్ని ముందుకు తీసుకెళ్ళడానికి, ఆధ్యాత్మికంగా ముందుకు తీసుకెళ్ళడానికి కూడా సాధన అనేది చాలా అవసరము.
కాబట్టి ఎప్పుడైతే మన మనసుని మనం నిగ్రహించడం నేర్చుకుంటామో, సరైన పద్ధతిలో దాన్ని సాధన చేస్తూ ఉంటామో, అప్పుడు మనం పరిపూర్ణతను సాధించవచ్చు. ఇది భగవంతుని యొక్క అభిప్రాయం. మళ్ళీ ఇది ఉన్న తర్వాత మళ్ళీ ఇక్కడ అర్జునుడు అడుగుతున్నారు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగా చలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతిం కృష్ణ గచ్చతి. అర్జునుడు పలికెను, ఓ కృష్ణ, శ్రద్ధతో ఆత్మానుభవ పద్ధతిని స్వీకరించి కూడా చంచలమైన మనస్సు కారణంచే దానిని విడిచి యోగ లక్ష్యము అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి అంటే, సపోజ్ ఈ అష్టాంగ యోగం అవ్వచ్చు, దాని లేకపోతే ఏదో ఒక యోగం, ఇప్పుడు కర్మయోగం అవ్వచ్చు, జ్ఞాన యోగం అవ్వచ్చు, ధ్యాన యోగం అవ్వచ్చు, ఇట్లా భక్తి యోగం అవ్వచ్చు. వీటిలో ఏదో ఒకటి అంటే భగవంతుడి వైపు వాళ్ళు వెళ్ళాలని ప్రయత్నం చేసి నిజమైన ఆ యొక్క డెస్టినేషన్ని చేరుకోలేకపోతే, అంతిమ లక్ష్యాన్ని వాళ్ళు చేరుకోలేకపోతే, దాంట్లో విజయాన్ని సాధించలేకపోతే అటువంటి యోగి యొక్క గతి ఏమిటి? ముఖ్యంగా ఇక్కడ అడిగింది అష్టాంగ యోగము, ధ్యాన యోగం గురించి. కానీ మనం దీన్ని అన్ని యోగాల్లో కూడా మనం అప్లై చేసుకోవచ్చు అన్నమాట. ఓకే, భగవంతుడు మరి దీనికి ఏం చెప్తారు అనేది రేపు శ్లోకంలో, రేపటి దాంట్లో చూద్దాము.